विशाल बसुमतारी उत्तर खानापारा इहिया आर दिनार दिना ओई माने हाराइसे आर कि कोदबा गेल गेल घर पारा उलिया एटु एकिके रातिर 11टा समय घरे पारा उलाई गिसे चिरां जिल्लानि सिङाव थानाय दादगारि ओनसोलनि स्मालगुरि गामिनि मुस्रिम मन्जित बसुमतारिनि बिसाज्ला 25 बोसोर बैसोनि श्री विशाल बसुमतारिया गोबाव सम उत्तराखाण्डआव खामानि मावनानै न' फारसे फैबायमोन बिनिफ्राय सप्तासेनि उनाव श्री विशालसे बसुमतारिया न'निफ्राय गोमानानै दं सोरबाफोर नुफ्रांबायोब्ला अन्नानै न'खरनि जानबुं नम्बराव खिन्थाहरनो थाखाय न'खरगिरि श्री विशाल बसुमतारि बिथांमोना खावलायदों এই গাঁৱৰ নামটো হৈছে শিমলগুৰি হাতীচাৰ মোৰ নামটো কাল্টি বসুমতাৰী বিশাল বসুমতাৰী ঘটনাটো কি হৈছে ই আহি মানে কাম মানে যে কি কয় উত্তৰখানাত কামত গৈছিল উত্তৰখানা পৰা ই আহি আৰ দিনাৰ দিনা ওই মানে হাৰাইছে আৰু কি ক'ত বা গেল গেল ঘৰ পৰা উলিয়া এইটো কি কয় ৰাতিৰ 11টা সময় ঘৰৰ পৰা ওলাই গৈছে মানে এইটো আপোনাৰ ল'ৰা নেকি অঁ এইটো মোৰ ল'ৰা হয় বিশাল বসুমতাৰী অঁ অলপ মানে হিলে পৰক আপোনাৰ আপনিগিলা মানে মই এনেই অলপ গরিব মানুহ এনে কাম করা মানুহ নাই অলপ কাহই পাইলে ইয়ার এই নম্বরটোত ফোন করিলে ফোন করি দক বা ফোন করি দিলে আমি কোদ আছে আমি আনিবা যাম আজি এক মাস সাত তারিখ না সাত দিন হল আর কি এক মাস এপ্রিল এক তারিখে হারাইছে ই কাম করবার গৈছিল উত্তরখানা গৈছিল উত্তরখানার পাড়া হি আহা এক আট দিন দিনা এক সপ্তাহ আট দিন বৃষ্টিবার আইছিল এই বৃষ্টিবারের দিনা আট দিনের দিনা মানে পালাইছে ঘরে পরা উলাই মানে কত যে গিছে এতিয়াও মানে কিমান জায়গা বিচরাইলো মানে না পে পাওয়া নাই কি বিচার মই মানে মই বিচরাও মানে সবে এখানে হেল্প করো কাকি মোক কোনে পাইলে মোক আনি দোক এটাই মানে আর কি মোক অল্প হেল্প করি দোক মানে হেল্প খুঁজো মোর কা হয় নাই এইটাই আপনার ফোন নম্বর মানে ফোন করে দিব ফোন করে দিলে হল আর কি মোর অল্প